안전하겠습니다. 탑승권 중간에 보시면 영어로 존이라고 적혀 있을 겁니다. 여기 1번 보기니 한 줄 좀 부탁드리겠습니다. 모바일 탑승권은 제3절 하단에 있습니다. 하단에 존이라고 영어로 적혀 있을 겁니다. 안녕하세요. 오늘은 지난 1월에 탑승한 대한항공 에어버스 223 탑승 영상입니다. 1년 정도 유튜브를 쉬다 보니까 다시 초보가 돼서 영상을 엉망으로 찍었네요. 부족하지만 재밌게 봐주세요. 오늘은 초속 15m 정도의 강풍이 분 날이라 아침에 KTX를 탈까 고민을 했지만 이런 날씨에 한번 타보는 것도 괜찮다고 생각을 해서 한번 타봤습니다. 하지만 이게 김포공항에 도착해서는 이게 속이 울렁거려서 한참을 앉아 있었습니다. 그래서 안전하고 편안하게 여행하실 수 있도록 최선을 다하겠습니다. 이번엔 이때까지 경험해보지 못한 난길이어서 좀 힘든 탑승이었습니다. 이게 영상의 소리로는 잘 못 느끼시겠지만 이 에어컨디셔너를 계속 풀로 강하게 틀고 있습니다. 아마 이 코로나 예방을 위한 조치인 것 같습니다. 이게 비행기 탑승객 중에 코로나 감염 환자가 많이 안 나오는 이유가 바로 이 때문인 것 같습니다. 예전에 또렷이 영상에서 들렸던 기내 방송 멘트가 지금은 바람 소리 때문에 잘 안 들릴 정도니까요. 구름이 심상치 않습니다. 이날은 서울에는 눈이 오전에 내렸다가 그쳤고 중부지방에는 비구름이 계속 유입되고 있었습니다. 이걸 계속 보고 있으니까 국제선 타고 있는 것 같네요. 지금은 휴대폰으로 대한항공 기내 엔터테인먼트 앱인 비욘드 M을 실행해서 항로를 보고 있습니다. 영화 같은 것도 있지만 뭐 볼지 고르고 플레이 버튼을 누르면 바로 랜딩을 준비해야 될 만큼 시간이 조금 부족합니다. 테이블을 제자리로 해주시고 노트북 꺼내놓은 짐은 앞좌석 아래나 선반 속에 보관해주시기 바랍니다. 감사합니다. 지금부터 본격적인 난기류가 시작되고 있습니다. 고통을 함께 즐기시죠. 도착했습니다. 비행기가 완전히 멈춘 후 5가지 표시등이 꺼질 때까지 자리에 오늘 랜딩은 난기류 때문에 이렇게 심하게 흔들리다 보니까 이게 하드 랜딩이었지만 못 느낄 정도였습니다. 다행히 무사히 도착해서 지금 디보딩 하고 있습니다. 근데 밖에 바람이 승객 여러분, 즐거운 여행 되셨습니까? 김포 국제공항에 오신 것을 진심으로 환영합니다. 승객 여러분의 안전을 위해 이렇게 잘 도착했습니다. 한참 코로나가 심할 땐 이 출장길을 나서면 아침에 나와서 저녁에 돌아갈 때까지
밥을 한 끼도 못 먹고 갈 때도 종종 있었습니다. 언젠가 이 모든 게 다 추억으로 기억되는 날이 오길 바라봅니다. 오늘도 봐주셔서 감사합니다. 뒤에 쿠키 영상 짧게 있으니까 재밌게 봐주세요. 감사합니다. 제 채널은 망했어요. 아, 맞다.